అందరికీ నమస్కారం. మాట మంచితనం. నోరు మంచిదైతే ఊరు మంచిదవుతుందని సామెత. ఈ సామెతను ఉటంకిస్తూ ఒక అజ్ఞాత కవి చెప్పిన చాటు పద్యం. మాటల చేత దేవతలు మన్నన చేసి వరంబులిచ్చుడు, మాటల చేత భూపతులు మన్నన చేసి ధనంబులిచ్చుడు, మాటల చేత కామినులు మన్నన చేసి సుఖంబులిచ్చుడు, మాటల నేర్వకున్న అనుమానము న్యూనము మానభంగము. మంచి మాటలతో పొగిడినచో దేవతలు సంతసించి వరంబులిచ్చెదరు. ఆ మంచి మాటలతోనే రాజులు వరాలు ఇస్తారు, ధనాన్ని ఇస్తారు. ఆ చక్కని మాటల చేతనే కామినులు సుఖంబునిచ్చెదరు. అందుచేత చక్కగా మాటలాడుట నేర్వకున్నచో ఆ వ్యక్తిపై అనుమానం తక్కువ చేసి చూడటం మానభంగమును సంప్రాప్తించును అని కవి భావం. నలుపు పద్యం. ఇంద్రనీలము నల్పు ఇంద్రాచలము నల్పు, ఇంద్రవజ్రము నల్పు యముడు నల్పు, శివుని కంఠము నల్పు చంద్రునిలో నల్పు, నీలోత్పలము నల్పు నింగి నలుపు, రామచంద్రుడు నల్పు రతివల్లభుండు నలుపు, నీరజాక్షి నలుపు నిశయు నలుపు, కృష్ణదేవుడు నలుపు కోకిలమ్మలు నలుపు, నల్ల కలువ నలుపు నలుడు నలుపు, కాకీక నలుపు కస్తూరి అది నలుపు, కాటుక అది నలుపు కనుబొమలట్లు, నలుపు చెప్పనేల నాతికి మీలైన గుణము కల్గనేని కోటి సేయు. తెలుపు పద్యము. పార్వతీపతి తెలుపు పాల సంద్రము తెలుపు, పార్వతీపతి తెలుపు పాల సంద్రము తెలుపు, కామధేనువు తెలుపు కంటు తెలుపు, నారదముని తెలుపు శారదాద్రము తెలుపు, శారదాంబిక తెలుపు శంకు తెలుపు, ఐరావతము తెలుపు హంస తెలుపు, కల్పవృక్షము తెలుపు కైలాసగిరి తెలుపు, మల్లెపూలు తెలుపు మంచు తెలుపు, తెలుపు చెప్పనేల జనులకు మేలైన గుణము కల్గనేని కోటి సేయు. జై శ్రీమన్నారాయణ. జై శ్రీరామచంద్ర భగవానికి జై. జై వీర హనుమానికి జై. అందరికీ మరొక్కసారి నమస్కారం.